昂西亚市长罗纳党博奈西圣母都奶杯丹马那些那丹马里塞里丹马阿塞阿丹马可能塞可能都马因阿的朝内亚看片其德拉多市长马罗纳党员德拉文件加奈是达利亚看马地松丹亚亚塔地户地亚章阿特巴是爷爷米嘎塞表弟土壤昂西亚市长马因阿西亚文件拉真西若米土边丹马阿塞阿马佩吉翁别地的博片内月丹马可能塞可能他们是路比便来苏佩木比路内地户给人是一点一米嘎米拉三百元表他的那加入无度入东龙本来撇到没地方嘎嘞克里瑞嘎地热带没户给人是一点一米嘎表的苗瑞苗国是古波言昂西亚是神爷户阿米贝月南岸罗是神爷户苏嘎因阿的汤照片帕安摩了娘路马萨月其他拉多是张的来世人多拿当博士多诺伊的孔就皮亚公园要是一旦你的户地亚的独步就母鸡苏文嘎你也骗苗瑞牛要能够生死生一户苏给多嘞也不是就家的一体多诺当博人被命你见骗的在不会嘎肉你然骗你的顾伯嘎一些为户多诺当博奈昂西亚是将啊带开你的高拉不忘的马标的昂西亚是将马但马阿塞阿拉奥肯的大名也看比内在不会度是古魁被布的户地西亚将昂西亚是将啊带开你的到买奈那东西的比哈来奥肯加票是将马都是将母不母就黑阿标他的土德达丘国也卡是刚西德地松提开母切你国地差地没标奶吗多多跟爷苗达西用个阿夏兰带是张图拉多是刚西德国跟爷苗达路苗伊德么罗内地图嘎位伊德图嘎新鲜片到带开牙因阿牙做地松张伊不是事业格雷个突变开的土边是多拉多是张古他们带开牙等着个这是是开眼牙牙等些牙是个不记得为一把文是打草为地松开张伊不是三年一段给爷有突变的土脑白的拉着家的给人有个昂西亚是将啊带开你的的人们他们没偷变的比带不会面人多人也得会为面来替盖家手母求西将没水面他们的压的多拿当博奈是什么都奶呗也得你的是刚西亚昂西亚是将你多人也不忘的面那也是带不会变成给将给人是一的人也个表家的米拉是超越你米拉是可能也对多拿当博奈是刚西昂西亚是将你多人也不忘的面带不会变成给比是刚西亚这发达那是一片那要崩解带开开的户表的那也是带不会个变呢是超越你个这发达呢那真的你个的真拉这人也不会别给马的户是也得人也灭的物个表家的昂西亚是将马将他是刚西的马阿塞阿拉奥肯克罗亚古塞里的人是将你马得达那屋人人也都加票是将他灵魂拉给的比给的一比例也个嘞昂西亚是将马萨嘎嘎生日了奥肯克米亚内亚东西占拍摄公司的大东屋人人亚内都加票是将他灵魂拉给的皮都银魂窟窿间内是大瑞国配口吧的阿妈呢曼谷搜查清清的没路来密码的占拍摄公司的楼业队哈都如业来的搜查过高贵少少部的队南岸都南岸大瑞国清清对贵比得骗你的楼业队过免松就您自己的三大内部皮都银魂老年间一面的你还没事吧无故不目就很个表的占拍摄公司一昂西亚是将马占拍摄公司的大面的也可以拿来灵魂要来人切身目标是给的户不目就很个表的图片昂西亚是将以克拉亚古塞里亚以的银幕不幕单手文来多拿当博奈一比东一个带不会一段地送给的高拉是将的是将幕不说过个来昂西亚是将马特别的是东北面啊攀比他的也对古墓标价这么细昂西亚是将啊到买来那么东西你比哈个无上比高拉家的是将路个这个带开你比阿妈东西的票号码加票一边阿查是将名个来不忘带开你的阿占拍是讲是以昂西亚是将的 Avery 可能也看人没了名有嘛杀点脱垮拉进撇比 Avery 是的也对 Corporate 名度要是拉给的
ဆိုပါလမ်းမိုင်းတလျှောက်တွင်လည်းဂျိုင်းဒရာမှာစာ၍ဒေါ်လန်ရေးပူပေါင်းတက်များကတိုက်ခိုက်ခဲ့ပြီးတေဆုံးထိခိုက်မှုများရှိခဲ့သည်။သို့သောကော့ဂရိတ်မြို့ထွက်မှဒေါ်နာတောင်ခြေရောင်ပေါ်တွင်အကျန်းဖက်စစ်ကောင်စီတပ်မှဒေါ်လန်ရေးပူပေါင်းတက်များ၏အစဉ်စဉ်ပိတ်ဆို့တိုက်ခိုက်မှုကြောင့်တေဆုံးထိခိုက်မှုများအထိအနာနေခြင်းဖြစ်သည်။ ပကိုးတိုင်းဒေသတွင်အကျန်းဖက်စစ်ကောင်စီအုပ်ချုပ်ရေးမှုများကအသက်30နှစ်မှစ၍လုံနိုင်ကိုင်နိုင်သောအသက်80ကျော်အရွယ်အထိအမျိုးသားများအားနာမည်စည်ရင်းသွင်းလာသောကြောင့်စည်ရင်းပါသည့်အသက်မပြည့်သေးသောယောက်ျားလေးများနေရဲဆွန့်ခွာရှောင်တိန်ကြရသည်ဟုအုတ်ထင်းသူအမျိုးသမီးတဦးကပြောသည်။ ပကိုးတိုင်းဒေသကြီးဒိုင်ဦးမြို့နယ်ရှိကျေးရွာများတွင်စစ်ကောင်စီ၏စစ်မှုထမ်းဥပဒေအရစစ်တင်တန်းဒုတိယအပတ်စဉ်အတွက်နာမည်စည်ရင်းကောက်ခံရ၌ဥပဒေအတွင်ပြဋ္ဌာန်းမထားသောအသက်70နှစ်အောက်ကလေးများပါနာမည်စည်ရင်းအတွင်ပါဝင်နေကြောင်းနေခံများထံမှသိရသည်။ဒိုင်ဦးမြို့နယ်အထွေထွေအုပ်ချုပ်ရေးရုံးမှတဆင့်ကုတ်ကိုင်းကိုတဲစုကျေးတောစုရေမအောင်အစရှိသည့် သက်ဆိုင်ရာကျေးရွာအုပ်ချုပ်ရေးမှုများသို့ပြီးခဲ့သည့်ဧပြီလအတွင်းပေးပို့လာသောစစ်မှုထမ်းဒုတိယအပတ်စေအတွက်နာမည်စည်ရင်းပါဝင်နေသူလူငယ်များစုမှနေရက်တိန်းရှောင်ကုန်ကြသဖြင့်ကြန့်ရှိနေသောကျောင်းနေအရွယ်အသက်70နှစ်အောက်ယောက်ျားလေးများကိုအစားထိုးစည်ရင်းသွင်းလာခြင်းဖြစ်သည်။ အလားတူပကိုးတိုင်းရှိပိုင်းတောင်မြို့နယ်ရှိကျေးရွာအချို့တွင်နာမည်စည်ရင်းပါဝင်နေသူများစစ်မှုထမ်းရဲ့နေရက်ရှောင်တိန်းပါကမိသားစုဝင်များကိုအန္တရာယ်ပြုမိဟု၍လည်းအကျန်းဖက်စစ်ကောင်စီခန့်အုပ်ချုပ်ရေးမှုများကချင်းချောက်ခဲ့ကြောင်းဒေသခံများ၏ပြောပြချက်အရသိရသည်။ ဧပြီလမှစတင်ကအကျန်းဖက်စစ်ကောင်စီကစစ်မှုထမ်းခေါ်ယူမိဟုဆိုထားတော်လဲတက်မှတ်ကာလထက်စောစည်းစွာခေါ်ယူတင်နှံပေး၍တိုက်ပွဲရှိရာတက်သားစီလူမှုများပြုလုပ်ခဲ့သလိုလက်ရှိတွင်လည်းတက်သားတက်ခေါ်ယူရေးလုပ်ငန်းများအနည်းငယ်လုံဆောင်လာနေသည်။အငယ်ဆုံးက13လောက်ဆိုခေါ်တယ်။ကျမမောင်လေးနှစ်ယောက်ကစိတ်ငါးနှစ်တယောက်နဲ့ဆယ်ရှစ်နှစ်တယောက်နှစ်ယောက်လုံးနာမည်စည်ရင်းပါလို့ပြေးလာကြတာ။ကြော
ကလေးတွေကိုခေါ်တဲ့အခြေအနေဖြစ်သွားတာ။လာမည့်တတိယအပတ်စုတွင်လည်းမြို့သမီးများကိုပါစစ်မှုထမ်းခေါ်ယူတော်မူတဲ့များထွက်ပေါ်နေသဖြင့်လူငယ်လူရွယ်အမျိုးသားများအပြင်အမျိုးသမီးငယ်များစုသည်လည်းနေရွှေဆောင်တိန်နေရသည်ဟုအမိမဖော်လို့တော့တိုက်ဦးနေခံတအူးကပြောသည်။ တတိယအပတ်စုကြရင်တော့မင်းကလေးတွေပါပါမေကြတယ်။ရွာထဲမှာယောက်ျားလေးတွေတောင်မရှိတော့ဘူး။မင်းကလေးတွေဆိုရင်လည်းလူငယ်မရှိတော့ဘူး။သူတို့ပြောတာအခုတော့ရရတဲ့လူခေါ်တော့မယ်တဲ့။ဘသူပဲဖြစ်ဖြစ်ပေါ့။တချို့ကြတော့လည်းမပြေးနိုင်တော့လို့နေနေရတာမျိုးပဲရှိတယ်ဟုအမိမဖော်လို့သူနေခံကပြောသည်။ အကျန်းဖက်စစ်ကောင်စီကဒိုင်အူးမျိုးနယ်တွင်စစ်မှုထမ်းဥပဒေမစတင်သေးသည့်ဖေဖော်ဝါရီလအစောပိုင်းကတည်းကပြည်သူစစ်တပ်ဖွဲ့ဝင်စုဆောင်မှုနှင့်အတူစစ်မှုထမ်းရန်နာမည်စည်ရင်းများပြုစုကောက်ခံနေခြင်းဖြစ်ပြီးစည်ရင်းပါ၍နေအိမ်လုံးကျစစ်မှုထမ်းရှောင်တိန်သူအချို့၏နေအိမ်များသည်လည်းစစ်တပ်၏နေအိမ်ကျိတ်ပိတ်သိမ်းခြင်းကိုခံနေရသည်။ ထို့ပြင်အုတ်ထင်းသူဒေသခံများသည် ကရင်ပြည်နယ်တောင်ပိုင်းစစ်ဒေသ၏ဧပြီလတိုက်ပွဲများအတွင်အကျန်းဖက်စစ်ကောင်စီစစ်တပ်ဘက်မှ430ဦးသေဆုံးခဲ့ပြီး96ခုနှစ်ဦးအရှင်ဖမ်းဆီးရမိကြောင်းပြည်သူ့ကာကွယ်ရေးတပ်မတော်တောင်ပိုင်းတိုင်းစစ်ဒေသကသတင်းထုတ်ပြန်သည်။ဧပြီလအတွင်ပြည်သူ့ကာကွယ်ရေးတပ်မတော်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်နှင့်မမပြည်သူ့လူမျိုးရေးတပ်မတော်မဟာမိတ်ပူးပေါင်းတပ်ဖွဲ့များက တောင်ပိုင်းစစ်ဒေသအတွင်မြို့သိမ်းတိုက်ပွဲအနေဖြင့်ဖာပုံမြို့ကိုတိုက်ခိုက်သိမ်းပိုက်နိုင်ခဲ့ကြောင်းတင်ငဲညီနောင်ရှိခမရ3ရ56ခမရ3ရ96ခမရ3ရ96နှစ်တည့်ရင်းများနှင့်ဖြူဟာကုန်းအားတိုက်ခိုက်သိမ်းပိုက်ခဲ့ခြင်းအပါအဝင်စခန်းသိမ်းတိုက်ပွဲများ9ကြိမ်အကျန်းဖက်အာနာသိမ်းစစ်ကောင်စီနှင့်ထိတွေ့တိုက်ပွဲပေါင်း87ကြိမ် အကျန်းဖက်စစ်ကောင်စီစစ်တပ်ထိုင်ခြားတပ်ဆွဲထားသောစခန်းများစစ်ကြောင်းများကိုဒရုန်းဖြင့်တိုက်ခိုက်မှု3ရ36ကြိမ်လက်နက်ကြီးဖြင့်ပစ်ခတ်တိုက်ခိုက်မှု10ကြိမ်စာနိုင်ပါဖြင့်ပစ်ခတ်တိုက်ခိုက်မှု13ကြိမ်မိုင်းဆွဲတိုက်ခိုက်မှု15ကြိမ်အကျန်းဖက်စစ်ကောင်စီစစ်တပ်တောက်တိုင်များကိုရှင်းလင်းတိုက်ခိုက်မှု9ကြိမ်တို့ကိုမဟာမိတ်များနှင့်ဟန်ချက်ညီညီပူးပေါင်း၍အောင်မြင်စွာဆောင်ရွက်
เอปริลอาจารย์พัศกังสีจะพูดเหมือนสุสุบังเลียต้องเสือดีสงบีเนียลีเสือดูแต่ยาชิจังสุดท้ายที่เป็นเดือนนั้นชาญขันดุนยาบ่าวเองงาเสือคนอู้กูเอชเลียพันสีมีเกจังอาจารย์พัศกังสีสุดท้ายเขียนเรื่องมิวส์เนี่ยจีมียาวมียาโกเลยตั้งสียามีเกจังที่สียาดีแต่พูดมีอาจารย์พิจารณาเวียดมรอเนี่ยมหามีมียาบ้าง เยาว์ตงเซนอูตันบีด้วยเยาว์วันสวัสดิ์เป็นลูกตัวบีเดียตงเซลีอูที่ใครไม่สู้ยังยาแต่ยาชีเกจังที่สียาดีนั่นคือเชนเวนตามมันสุดที่ได้เนี่ยเพียงแต่ใครติดไปท่าตัวฟ้าบุญอยู่บ่าวเวนอยู่ห้องมียาโก้สั่งเล่นเช่าท่าบีมียาวรีก็กรีอาชาเล่นเดียวอาเปลี่ยนเล่นเช่าเย็นตาลงเอ็นอาเพียงเสียจังทุลาตัวแต่มางาเซงาสกากะเซนนี่แล้วเอาคันเดียมียาโก้ แล้วเดี๋ยวตื่นสองจุดตาสีไปสู่ได้ใครเลี้ยงสีจังทุกเปลี่ยนท่าดีแต่น้องจีมิวเนี่ยตื่นในเสียงงานเนี่ยมาต้องเสวยเจียวสีสูบว่าเสียงกูพูดเวรเลี้ยวดีในนี้แต่น้องตองูแลมบอกสิเจียวจะอยู่เรื่องสิเนี่ยจะเป็นเสียงกังสีเดียร์ยี่พันสีขันลายจีพีที่ตาขันดูจะเป็นมูสัญญาบุมามยาเตยวีและสิเฉยที่ แต่น้องยังสแกนเรื่องทิ้งทิ้งท่าจังเอาไปดาวน์ชีดูมีดมีเดือกับเบียดีก็ยังจีเน่ต่างหูเขยันแต่น้องจีมิวเน่เชื่อใจสิบเอ็ดสองเท่าเป็นกุญย์สองยันเนตีแต่น้องเสียงกูพูดมาเอาไปเวียนมีดมีเนื้ออุปบ่าวเวียนสุสุบังเลี้ยวปีเกดีไม่ละดูดีอาเปก้าจะเป็นเสียงกังสีเตยพันสีขันลายบีและสิเฉยที่ทิ้งทิ้งขันท่ายาจังทุกพูดแทนมาตียาดี อาณาเต็มีนับไปและนักการปฏิบัติคำยาปูมูพิบวาลาโดแต่นางจิมยูเนรีสกังสีเบก้าตัวเล่นยี่เอียสุญญาตัวเท่าปูเล่นจังเจ้าเสียงที่ตาเรียนกงสีสีเสมูโกกันเตยวีที่ตัวลายาเรเลสีเสมูยาปูมูลูกสองลาโดจังพันสีขยันดูมียาพิชิลาบีตัวลายามันเลยกูรู้ที่ตาขยันยากับเบียวดี ปีเกดีเนี่ยท้องเนี่ยเสด็จมาลากงเนี่ยเอาตัวลาสามัยนงอาเล่แต่นางจีย่าดากงเจียวเนี่ยนิมาที่ตาแข็งมีดมีตรงอู่ป่าวเวคุณอู่อาตัวเลี้ยเท่าปูลูกสองดีเปียวสูเจพีอาจารย์พัศกังสีจะพูดมียากะพันสีข้อสองตัวเกจังที่ตาเรียนตอนนี้ยิ้มยิ้มยาอยากตียาดีสิบเอ็ดสองเนี่ยจะมาอีบันด้วยลูกลูกไปเรื่อยพูดวนวิบะอาจารย์พัศกังสีลงสอนเรื่องสูบีอามูเลคุตะเขียนยาเรจาร์เร แต่น้องจีมิวเนี่ยมาสิบเอ็ดสองตัวกูเป็นนี่ละจะมารู้จะพูดเรื่องสิเอร่าจังแต่ขยันเรื่องลูกเทนเอฟูตาวันสิ่งดูมิวต์มีก็สุดที่ยังคิดอะไรจะเป็นเสกังสีก็สิบเอ็ดสองกูพูดเวียนยาอีน้าจังไล่เรื่องสิเซจันลุงเวลขันดีพงนั้นเป็นยาโก้เชียขันยุไปเต็งจันเนี่ยสิสองเท่าเป็นมีดสิมียาโก้เลยสิสิบขันยาจันโนพิโลเคดีดีหูสัวว่าสิสองกูพูดอีเปียเจียยาตียาดี ทุกอย่างและชีวิตแต่น้องจีมิวเนี่ยด้วยสิบเอ็ดสองเท่าเป็นยี่ยังคิดว่าเธอปูโมคาเคชินีตัวลงจมูกมีสิ่งที่เชนิมยาด้วยจงเนียดีหูเสียงยี่เท่าเป็นกุญย์นี่ดีแต่ยี่มีกับเบียดี ยาวรีมิวคันสิวายลงเงินเช่นเดียวกันยาวรีมาปูโมตงกันสุดท้ายเขาคันในตัวเรนปูวังบีเสียงเรือกูเสียงวีสีวีลูกเด็กผู้ชายตัวเพื่อกาลูเรก้าลูยาชิกาสีตงเสจโอเนนิรันกินเป็ดยาวรีก้าสุดท้ายก็จะรอมุ่งจ้ามาเอียดยาโจชีเลยสักครั้งถ่ายทาร์เลยแล้วปีตุสิกรอบจะพูดสิ่งสิ่งนี้เลยเพราะยังยาวรีมาก็ยินที่สาพเอาไปในจ้าสุดท้ายก็เอียดจะทำลีบาสิ่งนี้เลยตบรอชีเลยหูเบียดี ก็ยินปีเนเนซันมิวพิจิตยาวรีมิวโกก็ยินที่สาพเอาไปในจ้าสังเดก้าเอียดจะทำเงินเจนสุพเวทาบียูรินเนมิวเป็นกงตัวยิ่งทรงเนียที่สมุนียาอยู่ทาบีเนียวยาบะเสียเต็นเนียทาพีกินเลสเซมุนยาลูกสองเนียจังยาวรีมิวขันยาเปียวสกายะตียาดี ปีเกดีเอปริลอาจารย์สกังสีเดนเน่ก็ยังมีดารุ่มยาวยี่เต็มรอมหาไม่ผู้บังเต็มยามยาวรีมิวอันนี้ด้วยแต่เพื่อเพียงแทนเฉพาะวินาศก็ยังติดสาพเอาไปในช้าสังเดปะกะยาวรีมิวสี
สกังสีเต้นเนี่ยเปลี่ยนเลยผู้บ้านหมู่ลูกสองแก่ดีโซว่ามีอะไรมีกูก็ยินติดสาพ่อเพื่อเนจ้าสังเดียร์สมุทรเชียงบีลงจงยี่สองยันนี้ดีเชียงเนี่ยบ่มีมาพอลูดูก็ยินติดสาพ่อเพื่อเนจ้าสังเดียร์ตาวินสีดูเดือดอ้าสุดท้ายมีเมียยาเร่จะเพื่อเนี่ยจะเพื่อน้าเลี้ยงมูอียาหนูเร่เนี่ยจะรักเร่มาจะนอนรู้ตาวินอยู่ท่าเร่ กองทัพยี่สิบที่ตัวลาลุยอะไรจะนอนรู้ก็รอจ้าเนี่ยเนี่ยเว้ยเนี่ยว่าเร่หูเปียวดีแล้วจะล้มยาวรีมิวเร่ก็ยินติดสาพ่อเพื่อเนจ้าสังเดียร์เพื่อเวียมีตาจูอัลลัดยูเรียกว่ามีตัวจังช่วยในไทยมุมยาปูมีลาเนบีสกังสีเดอโอโชยไปเนี่ยก็ยินติดสาพ่อเพื่อเนจ้าสังเดียร์เพื่อเวียโชปูบังบีเขยอยู่เนี่ยอาวารีเวียเขมีลูกสองสีว่าชามุสัชชีเนจ้ามิวเขมีกับเปียวดี ผู้ดูผู้บังบีนั่งสกังสีเบก้าเนื้อสีวายเนี่ยโอโชสีเมย์กิสามยาโกลูกสองเนบีกินแต่สบก้ามิวลงจงยีเนี่ยสิ่งที่ได้ยินกิสามยาโกมิวรีเจเนตุนสีกินแต่สาพ่อเพื่อเนจ้าสังเดียร์ตรงยีอาเอียพิงกาเนมีสมุยลูกสองท้าจินพิจามิวเขมีกับเปียวดี อคูดีลาเรมาเกยินติสาพ่อเพื่อเนจ้าสันตะกามิวมาปูมีลาเรตุรุอคูยักกว่าดุยเรมามีตาสุไลดุยนิจาเรย่าเป็กินเลโลยักกว่าตาเรดุยยินสเตย่ายเตสิกันเทนเนโรเปียวราเวตุรุเกยงโลกาสิโนชางเวนเวบมาเลตุรุเกยินติสาพ่อเพื่อเนจ้าสันตะดุยมีอาจิชินีเรอาวาดีเลเยบุรุจังคินยักกว่าตุช่างส่งโล กินแต่สาพ่อเพื่อเก็บประตูมาเอเซเวลงในใจเลยหูยาวรีดีตาแข็งตัวกับเบียวดี นัดล้อเรนทรัพย์สีดีเนียโชกูมีจีมีบูทาตเพียกาดีมีเลจ้าเวนทรัลโลยูยาโดเลกาจีมีเพตันยาเซมเปียดีโตจังมุงจีเนตทงเนปิลิมยูจ้ายังกงมอลมียังกาลันบอชิจงเอเดทรัพย์สีบีนาวมอลมียังมีอุดรินดูสีกามียาเวียงนันเจมิชิโรดีอัตเวมิวรินสตงสีเจลตีเชนีเพียจงด้วยเนียจังมิวขันมียากับเบียวดี ถ้าไม่ค่อยได้ใครเขียนบีนเอาตอนนี้มาจะเสกกุยเปิดตัวนี้ยาตัวจังได้เพื่อจะลงจงยี่อันนี้บ้าด้วยจงนี้ยาดีหูขี่ตัวลาดูโชกับเบียวดี ปีเกดียันนี่ก็ไม่ค่อยได้ใครเขียนมูจังผู้ดราจูจับยาซีบีนเอาด้วยแล้วบางส่วนยี่มีเจ้าตัวเพื่อสีกามีเอาเวทเวมลงในโนเวยคู่รู้สีเจลล์ลายยาเจมพิธีหูมอลมียามิวเนตุตัวกับเบียวดีจงเอ็ดราจูโรมิวเรโวสีการีมลาในโนราเลปาร์เออคู่รู้กาจีเรคู่ที่เทมียาเดบูดราซาจูเรนิรงาเลสีไซนุมาแดนสีเนียเร อคูโรเทเนตัยจะมีลงนิวาซีไซนุมาซีมิชิโรวูฮูเบียวดีประตูโซโตนิกาเกย์ยูอีตบอร่าในเงยเจตนาโกในเงยเนี่ยพิชยาเมสุราเอราบูเวสวยกันทาร์เรสวยกันทาร์เรตัยคุยยีปอลารายปอลารายจโนรุลันลุสงโชมขันบูจโนรุติชาจูซาร์เรจูซาเกเรสุราเลตเตอร์เรียมีอาจิชิเกเรลี ไอ้ราจามูลูเปียวเจนากะที่จะเข้ามารอประตูตะเพียจโนรุเย่ด้วยจงยาโบในเงยเจตนาตะคู่โกเพียเชนเนสุราเปียวยาระเลยเดล่าตะเกเรนจาโรและด้วยเลวยาเรคาอาจารย์โกคาเคชีเนอูนับเพื่อสิสันนาชิบุเลลูเรทากะดีกะเชเปสิสันนามชิบุโซยิ่งเปล่าเปโจซาโจซามาเอาเมียงเกวุสุราจโนรุโตลันยีตะมังกะไอ้รากูปยานีราหูรูโซโรนีกาเปียวดี ทุกอย่างยังคู่พี่ปอลามีสวยนุ่ยเวียมีดีอาจารย์พัสดุเบก้าและขยามีเชมยาชินีจังเชียงบีดีจโนรุพิจารณ์มุ่ยยาดีกาการอทุกทีที่อาดมาเนเนอานาโกย่าอยู่ทาร์เรสเดอตัวการอด้วยส่งสวยนุ่ยเวลูกเชนตูบาโกและขยามเลสุโรดีสเดฮาในเงยก้าจงขวาบีโรเอเยตายเออโชมูเอามาชียาเมสุราดาเตเชลและขยามเอ
ทุกที่อาเชก้าบาลีสูรจันโอรุไต่บีกูที่ก้าจ้าส่งเชก้ารอสนิทเต็มแมนเดียกูกงลงกูเปียงบีที่เสาเยาเมเชมาเฟดเรดิโมกรีซีไต่บีด้วยตะเกลูอัดเดพื่อสีบงเชกันอุบลีติกูยิสเวียรอเมจันโอรุอาลงกายิสเวียรอเมเอริลเมลูกูจันพัสตะกาเนลักเฮียเม ตัดยาเชก้าบาลีสูรอตุนกูเปียงยีกาลาตัดยาเมียตามุเนปตัดดาพิเตหูรูโซโดนิกาเปียวดีสวาเชตงเจกูและมะแขมเบชิสะตัวมีสวากะชีดมียาพิอาวังสงเพนังเงยีเสียแต่ดมันยีสีวายีไปสมูลูรุโลชามุมยายคูเทปูโมเชมีโลสามีหูอติเปดีที่เทปูเปียนแทนเดเทปเปียนแทนเราไปเสอาณาเชนจ้าสงยีสละโลตัวยามาพิเตหูรูโซโดนิกาเปียวดี และชีเรนเล่เกย์ยูเดมฮาต้องเดมฮางาเดมฮาเช่าเนมีมีนาสิกองซีเดมยากูซีเอียพีอาร์เปเลียชีบีอาจารย์พัสสิกองซีเตยินฐานะเจ้ามยากูได้ไข่ติงไปทาดีท้ายในงานวันจีเจ้าฮองตัดสินกับยามาเย่เนปตะปีจ้าวินสังเวียนโจซาเนมูอปอเกย์ยูอีตบอทากูมีมีนเซยคู่เกตุต้องเปลี่ยนเคจินพิธี วันที่เจ้าของจะพันนี่จะแพ้ได้ใครในจินเถอะสกับเบลบีจะต้องนับเพียงเสียงสนาชีในจินพิจารเกย์อยู่ในพิจด้วยส่งสื่อในเว็บในปัตตาบีตอนนี้แต่แดนจะชอบยิ้มเบมุมชีเกจังประตูโซโตนิกาเบลดี